อยากจะทักทายด้วยวิธีการประจำตัวของผู้อำนวยการ บางคนอาจจะยังไม่รู้ อดีตนั้นเคยเป็นพระเอกหมอลำ เล่นอยู่คนเดียวไม่มีคณะ หน้าตาดีเขาไม่เอาไปร่วมวง เพราะมันไปหงำพระเอกตัวจริง วันนี้จะรำให้ฟัง วันพุธใช่ไหมวันนี้ พุธฤกษ์ดีเนาะเบิกฟ้า เป็นมื้อใหม่เนาะใสแสง สตรีราชินูทิศเฮามาแฮง มีชื่อเสียงเนาะดังจน คนซากันเบิดทุกบ้าน ทุกเฮือนซานได้ฮ้องแอ่ว เขาซาว่า ผอ.หน้าตาดี ลูก จล. มาฮอดแล้ว ชาวบ้านซาลือ นี่นา สบายดีทั่วหน้าชาวประชา สตรีราชินูทิศน้อยใหญ่ เทิงอยู่เทิงหม่องนี้ เทิงอยู่เทิงฮ่มไม้ หมดพร้อมกับพร้อมกัน มาฮอดแล้ว มาเอาแนวไปไว้ มาเอาในไปหว่าน มาเอาคนหัวล้านไปไว้ ไปอยู่เฮือน ข้าพเจ้ามีนามอยู่แล้วว่า สุสุพันธ์ กิ่งมิ่งแพ มื้อนี้เป็นมื้อแรกที่มาปรากฏกายอยู่บนเวทีแห่งนี้ บ่รู้ว่าสิปรับตัวแบบใด เพราะว่าเกิดมานี่ มีหลายสิ่งหลายอย่างพยายามสิปรับตัวแล้ว เหล้าบ่กิน เบียร์บ่กิน ยาบ่สูบ น้ำอัดลมบ่กิน ตำบักหุ่งบ่กิน ปลาแดกบ่กิน ข้าวปุ้นก็บ่กิน ของหมักของดองก็บ่กิน จนกระทั่งหมดอารมณ์ทางเพศ เอาแล้วลาวกินอิหยังได้ ลาวบ่กินจักอย่าง กินเท่าที่มีนั่นแหละ กินคือไทเฮาหั่นแหละ แต่ว่ากินแล้วบ่ถิ่มขยะคือไทเฮาเด้ ไทเฮากินแล้วถิ่มแก้วถิ่มขวดถิ่มโจกอากลากอยู่ กินแล้วลาวถิ่มใส่ถังขยะตั๊ว ลาวเป็นคนเรียบร้อยคือหยังสิต้อง ผอ.สุพันธ์นั่นน่ะ อยากให้ไทเฮาเฮ็ดได้ กินแล้วก็ถิ่มลงถังขยะให้สะอาด ย่างไปเบิ่งโต๊ะเก้าอี้ อยู่ในห้องเรียนพวกเฮาก็เขียนบรรยายด่ากันจนแซวสะอยู่ จักสิเฮ็ดจั่งใดมานั่งคิดจนหัวล้าน เฮ็ดจั่งใดนักเรียนเฮาจั่งสิถิ่มลงถังขยะ จั่งสิบ่ด่ากันอยู่โต๊ะเก้าอี้ วันดีเด้ วันที่ 2 แต่เฮาว่าสิเฮ็ดวันดีเอาไว้ ทำความดีเป็นจั่งใด ซื้อสีมาทาโต๊ะเก้าอี้ให้มันใหม่แล้วเปลี่ยนให้เฮา ให้มันสะอาดดูดี บ่ต้องมีคำด่ากันเป็นจั่งใด เมื่อวานย่างเลาะไปพุ้น ทุ่มกว่าๆ จั่งได้เมือบ้านเด้ เข้ามาในราชินูแล้วหลงทางเมือบ้านแหม ซอยผู้อำนวยการเด้อ ผู้อำนวยการอยู่ได้บ่โดนเด้ คนหน้าตาดีเขาบ่ให้อยู่โดนดอก ผู้ใดขี้ฮ้ายเขาจั่งให้อยู่โดน เข้าใจกันตั๊ว แนวใดก็ได้ มีหยังให้ไปหาได้เด้อ นี่ห้องน้อยๆ อยู่หม่องนี่ล่ะ มีอะไรให้ไปพบผู้อำนวยการได้ ไม่มีปัญหา ถามเมื่อวาน ถามนักเรียนว่า ตั้งแต่มาอยู่นี่เคยไปห้อง ผอ.บ่ บ่เคยจักเทื่อ เขาเรียกว่าห้องดำตั๊วค่ะ ว่าซั่น โอ้ย หนักใจตั๊วเนาะ ข้าพเจ้าสิอยู่ห้องดำ เฮ็ดจั่งใด มีปัญหาเรื่องราวต่างๆ เด้อ ข้องอกข้องใจแนวใดไปหาผู้อำนวยการได้อยู่นี่ หรือสิโทรไปหาก็ได้เด้ เอาบ่เบอร์โทร เดี๋ยวจั่งเอาก็ได้ แม่นบ่ล่ะ เพราะว่าอยู่นำกันหน่อยมื้อ ไทเฮาต้องร่วมไม้ร่วมมือกันพัฒนาโรงเรียนนะ เฮ็ดจั่งใดนักเรียนเฮาจั่งสิเป็นกุลสตรี เมื่อวานเว้ากับนักเรียนผู้หญิงคนหนึ่ง เว้าว่า แต่กี้มันเป็นกุลสตรีดีคักอยู่เด้ค่ะ ผอ. ว่าซั่น ซุมื้อนี้มันมีอันนั้นอันนี้เข้ามาก็เลยลืมกุลสตรีตั๊ว ว่าซั่นว่า โอ๊ยเนาะ คิดยากนำอยู่ กุลสตรีไทเฮานี่ จั่งใดคือเปลี่ยนแปลงแท้ นะ ปรับปรุงเจ้าของกลับคืนหม่องเก่าเด้อ ให้มันดีเด้อ นะ ร่วมไม้ร่วมมือกันเนาะ เอา มันแดดฮ้อนเด้อดิ ซุมเจ้าล่ะอยู่ฮ่ม ข่อยล่ะยืนตากแดดเพ้อเล้ออยู่ เฮ็ดจั่งใดบุ เนาะ เหลี่ยมหูเหลี่ยมตา มันยืนโดนบ่ได้นี่ มันสะท้อนแสงใส่ตาเด้นี่ พบกันใหม่ในวันต่อไป ขอบใจนักเรียนทุกคนครับ สวัสดีครับ